రాబోయే కాలంలో ప్రతి ఒక్కరూ మాట్లాడుకునే మాట ఆర్గానిక్ ఫార్మింగ్. మాట్లాడుకోవడమే కాదండోయ్, ఈ ప్రోడక్ట్స్, ఫార్మింగ్కి కావాల్సిన ల్యాండ్, ఈ వ్యవసాయానికి వాడే రసాయనాలు, ఈ గూడ్స్ని క్యారీ చేసే వెహికల్స్, ఈ ప్రోడక్ట్స్ని స్టోర్ చేసుకునే సూపర్ మార్కెట్స్, ఇవన్నీ కూడా మనకి ఇన్వెస్ట్మెంట్, బిజినెస్ ప్రాస్పెక్ట్స్ లాగానే కనిపిస్తాయి. ఒక్కసారి ఆలోచించండి, మీకు కూడా నిజమే అనిపిస్తుంది కదూ. గ్లోబల్ వైడ్గా ఇన్వెస్ట్మెంట్ ప్లాన్స్ అంటే చాలానే ఉన్నాయి. గోల్డ్, సిల్వరు, షేర్స్, మ్యూచువల్ ఫండ్స్, ఎఫ్డి, బాండ్స్, ఎల్ఐసి పాలసీస్, ఇలా చాలా ఉన్నాయి మార్కెట్లో. కానీ సాలిడ్ ఇన్వెస్ట్మెంట్ ప్లాన్ అంటే ఈ ఒక్క ఆర్గానిక్ ఫార్మింగ్ మాత్రమే ఫస్ట్ ప్లేస్లో కనిపిస్తుంది. మనం వేసే ఈ ఒక్క అడుగు నెక్స్ట్ జనరేషన్కి హెల్త్, వెల్త్ తెచ్చిపెట్టేది మార్గంలాగా అవ్వాలని కోరుకుందాం. ఈ ఆర్గానిక్ ఫార్మింగ్ గురించి ప్రతి ఒక్కరూ తెలుసుకోవాలి. తప్పకుండా ఈ వీడియోని షేర్ చేయండి. ఫర్ మోర్ ఇంట్రెస్టింగ్ వీడియోస్, సబ్స్క్రైబ్ టు మై ఛానల్.